ఆవు చెవులను అయితే బాగా గమనించండి, ఎంతో డిజైనబుల్గా కట్ చేశారనమాట. ఎందుకంటే ఇది తప్పిపోతే ఈ ఊరి వాళ్ళదని గుర్తించడం కోసం అంట. ఫ్రెండ్స్, ఇక్కడ నుంచి బైక్ మీద అయితే ముందుకెళ్ళాం, నడుచుకుంటూ వెళ్ళాల్సింది 1 కిలోమీటర్ ఉంటుందంట. ఇక్కడ లవర్స్ చూడండి ఎలా ఎంజాయ్ చేస్తున్నారు. హాయ్ ఫ్రెండ్స్, మనం ఇప్పుడు గుండెల చెరువు వాటర్ ఫాల్స్ దగ్గరికి అయితే వచ్చాము. బట్ ఇక్కడైతే వాటర్ ఏం కనిపించట్లేదు. అసలు వాటర్ ఉన్నాయో లేదో తెలియదు. ఇక్కడికైతే ఎవ్వరు లేరు, ఒక్కళ్ళు కూడా ఇక్కడ ఎవ్వరు లేరు. అసలు మొత్తం చాలా ప్రశాంతంగా ఉంది. అయ్యో చిన్న చిన్న పక్షుల సౌండ్లు అయ్యి వస్తున్నాయి. గైస్, మీరు విజిట్ చేయాలంటే మ్యాక్సిమం మీరు వర్షాకాలం రండి. ఎందుకంటే నార్మల్ టైంలో ఇక్కడ వాటర్ చాలా తక్కువ ఉంటుంది. సో డిసప్పాయింట్ అవుతారు. దారి కూడా అసలు సరిగ్గా లేదు, మొత్తం రాళ్ళే ఉన్నాయి. మరి ఇటు వెళ్ళాలి దారి కూడా తెలియదు. ప్రసాద్ గారు, ఇటు వెళ్ళాలా అటు వెళ్ళాలా నేను ఐడియా ఉందా? నడవండి సార్, ఆ కొమ్మలు చూడండి భలే ఉన్నాయి. మా ప్రసాద్ గారు బాగా మిమిక్రీ చేస్తారనమాట. ఆయన ఒరిజినల్ వాయిస్ ఇప్పటికి నేను సరిగ్గా వినలేకపోయాను. ఆ ఫోటోలు పెట్టుకుని ఒకసారి ఏమైనా కనిపిస్తారా మాకు, మీ ఫ్యాన్స్కి? కామెడీ పడ్డాங்க ఏనా చూడలేదా? చిన్నప్పుడు మా సొంతూరులో ఉండేది ఊరి చివర అంటారు, దాన్ని పట్టుకొని ఊగేవాళ్ళం. ఏం ఎంజాయ్ చేస్తున్నారండి. ఇక్కడ నుంచి ఒక 600 మీటర్స్ అయితే ఇలా పైకి ఎక్కుతూ వెళ్ళాలి. కాళ్ళు అయితే బాగా నొప్పులు వచ్చేసినాయి. ఈ కొండలన్నీ ఎక్కి ఎక్కి దోలైతే తీరిపోయింది. వచ్చేసాము. యాక్చువల్గా పక్కనే వ్యూ. ఓకే రండి ఫ్రెండ్స్. వా, లొకేషన్ అయితే అదిరిపోయింది. చుట్టుపక్కల ఒక్కళ్ళు కూడా లేరు. చాలా అంటే చాలా బాగుంది, చాలా ప్రశాంతంగా ఉంది. ఎండ కొంచెం తక్కువ ఉంటే ఇంకా అదిరిపోయేది. వా, ఫ్రెండ్స్, లొకేషన్ చింప వదిలేసింది. ప్రసాద్ గారు ఒకసారి అటువైపు చూపించండి. వా, ప్రసాద్ గారు ఇది చూసారా ఫ్రెండ్స్? ఒకసారి చూడండి. మన రాజమౌళి గారి సినిమాలో వెపన్గా వాడుకోవచ్చు. చాలా డిజైనబుల్ కూడా చాలా బాగుంది. ఇది చూడండి. చాలా బాగున్నాయి కదా ఫ్రెండ్స్. అడవి జంతువులు ఏమైనా వస్తే దీంతో అలా వేసేయచ్చు అనమాట. చేతి మొత్తం మసైపోయింది ఫుల్గా. ఇక్కడ బర్త్డే పార్టీలు కూడా చేసుకుంటున్నట్టున్నారు. అసలు ఇంత దూరం వచ్చి బర్త్డే పార్టీలు ఎలా చేసుకుంటున్నారు? కేక్. ప్రసాద్ గారు ఒకసారి ఇక్కడ చూడండి మన వ్యూవర్స్కి. యాక్చువల్లీ ఫ్రెండ్స్ ఏమైందంటే, ఇక్కడ కనుక వర్షం పడింది అనుకో, ఒక చిన్నపాటి వర్షం పడినా సరే వాటర్ ఫ్లోటింగ్ మొత్తం ఇది కూడా ఇటు నుంచే వస్తుంది. ఈ బండ కూడా అంటే చాలా స్మూత్గా ఉంది. కాలు స్లిప్ అయిపోతుంది. చాలా జాగ్రత్తగా నడవాలి, కాలు స్లిప్ అయిపోతుంది. వర్షం పడితే అటు నుంచి మనం ఇటు వచ్చే అవకాశం కూడా ఉండదు. జస్ట్ కొంచెం స్లిప్ అయ్యామంటే చూడండి డైరెక్ట్ కిందగా వెళ్ళిపోవడమే అనమాట. చాలా అంటే చాలా స్మూత్గా ఉంది రాయి కూడా. మన జగనన్న చూసినట్లేదు, లేకపోతే ఈ కూడా పగలు కొట్టి ఎత్తుకెళ్ళిపోయాడు. ఎవరు ఇక్కడ వాళ్ళ పేర్లు ఏదో రాస్తున్నారు. పేరు రాస్తారు. ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద. ఫ్రెండ్స్, జారుడు వల్ల భలే ఉంది. ఫ్రెండ్స్, ఇక్కడ వాటర్ అయితే ఎక్కువ లేవు, బట్ అక్కడెక్కడో చిన్నగా షవర్ లాగా వాటర్ పడుతుంది అయితే మనకు కనిపిస్తుంది. సో దగ్గరికి వెళ్ళి చూద్దాం అక్కడ ఎలా ఉంటుందో. ఫ్రెండ్స్, ఇక్కడ ఎవరో చిన్న పాకాలాగా ఒకటి వేశారు. వావ్, ఇక్కడ ఏదో దేవుడిది కూడా ఉంది. నాకు భయం వస్తుంది. శివుడికి సంబంధించింది, త్రిశూల అమ్మవారిని ఉన్నాయి. మొత్తానికి ఏదో దేవతకు సంబంధించింది ఏదో ఉన్నట్టుంది. ఇక్కడ పూజలు ఏమన్నా జరుగుతాయి. వాటర్ ఫాల్స్ బాగా కావాలి.
యాక్చువల్లీ ఫ్రెండ్స్ ఈ కొండరాళ్ళు చాలా స్మూత్గా ఉన్నాయి అన్నమాట. అంటే కాలు అస్సలు గ్రిప్ ఇవ్వట్లేదు, ఎక్కడెక్కడ జారిపోతుంది. ఫ్రెండ్స్ ఇప్పటివరకైతే ఎండ దూరం తీర్చేసింది, బట్ ఈ ప్లేస్ అయితే చాలా చల్లగా అనమాట. చాలా అంటే చాలా కూల్గా అవసరంగా ఉందన్నమాట. సో వాటర్ అయితే అక్కడ పైనుంచి పడుతున్నాయి. సో అక్కడికి వెళ్దాం. చాలా కష్టపడి చేస్తున్నాను ఫ్రెండ్స్, ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి అండ్ సపోర్ట్ చేయండి ఫ్రెండ్స్, సపోర్ట్ చేయండి. ఇలాంటివి అంటే ఇంకా ఎక్కడెక్కడ ఇలాంటి ప్లేసెస్ అంటే యాక్చువల్గా మన టూరిజం మినిస్టర్లు ఏం చేస్తున్నారో తెలియదు, కానీ ఇలాంటి ప్లేసెస్ని డెవలప్ చేసుకుంటే నిజంగా చాలా అంటే చాలా బాగుంటుంది. ఏదో భయం భయం ఉంది, ఎవరు లేరు కదా. సో ప్లీజ్ ఫ్రెండ్స్ సపోర్ట్ చేయండి. సరే మనమైతే వాటర్ ఫాల్స్ వెళ్దాము. రాళ్ళు కూడా స్లిప్ అయిపోతున్నాయి, ఏమాత్రం స్లిప్ అయినా సరే కింద పడిపోతాము. ఓ ప్రసాద్ గారు కాళ్ళు జారిపోతున్నాయి, జాగ్రత్తగా రండి. సార్ జాగ్రత్త సార్, జాగ్రత్త అండి. ఓ స్లిప్ అయిపోతుంది ఇక్కడ. సార్ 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 జాగ్రత్త సార్. ఫ్రెండ్స్ బాగా దాహం వేస్తుంది. ప్రసాద్ గారు వాటర్ ఉన్నాయి మన దగ్గర. సో వాటర్ అయితే ఇక్కడ ఎక్కువ లేవు ఫ్రెండ్స్, బట్ ఇది చాలా డేంజర్గా ఉంది. ఆల్మోస్ట్ పడిపోయాను అనుకున్నాను. ఓకే ప్రసాద్ గారు మీరు జాగ్రత్తగా రండి, పర్లేదు అవసరమైతే ఈ షార్ట్ ఆపేద్దాం. నిజంగా ఒక్కళ్ళంటే ఒక్కళ్ళు కూడా ఈ చుట్టుపక్కల ఎవరు లేరు. ఒక రకంగా ఏంటంటే పగలు కాబట్టి కొంచెం రాగలిగాము, పగలైనా సరే చాలా భయంగా ఉంది. భయం ఎందుకంటే ఎవరు లేరు. యాక్చువల్గా చెప్పాను కదా, కొండ చీలలో ఎక్కువ తిరుగుతూ ఉంటాయి రాళ్ళలో. సో కొంచెం భయంగా ఉంది, బట్ ట్రై చేద్దాము. నేను ఈ వాక్ చేయడానికి గల మెయిన్ కారణం ఏంటంటే ఇలాంటి ప్లేసెస్ మన ఆంధ్రాలో చాలా ఉన్నాయి. వాటన్నిటిని మన ఏపీ గవర్నమెంట్ డెవలప్ చేయగలిగితే ద బెస్ట్ స్టేట్ ఇన్ ఇండియా మన ఏపీ అయింది. బట్ నోటికి ఓట్లు కొనేసుకున్నాం, మన తలరాతల్ని మనమే మార్చేసుకున్నాం. యాక్చువల్లీ దారి కూడా అసలు సరిగ్గా లేదు, ఎక్కడ పడిపోతాను భయం భయంగా ఉంటుంది. ఇక్కడ జారితే మాత్రం కింద పడిపోతుంది, చాలా స్మూత్గా ఉంది రాయి. చాలా జాగ్రత్తగా ఉంది. ఓ గ్రిప్ దొరకట్లేదు ఇక్కడ యాక్చువల్గా. కాలు సరిపోతుంది, కాలు సరిపోతుంది ఫ్రెండ్స్, కాలు సరిపోతుంది ఫ్రెండ్స్. ఎందుకు ప్రసాద్ గారు నవ్వుతున్నారు, పడితే పడి రాలిపోతుంది. యాక్చువల్లీ ఇదంతా పాచి పట్టేసింది ఫ్రెండ్స్, తెలియకి వచ్చాను కాళ్ళు జారిపోతున్నాయి. మీరైతే ఇట్లా రావద్దు, వస్తా ఎక్కండి పైకి. మ్యాక్సిమం చెప్పులు తీసేది ఎక్కడం బెటర్.
అసలు ఈ వాటర్ ఎక్కడి నుంచి వస్తున్నాయో చూద్దామని చెప్పి కొండ ఎక్కడ మొదలుపెట్టాను. ఎక్కుతుంటే దూల తీరిపోయింది, స్ట్రైట్గా ఉంది కొండ. ఏ మాత్రం స్లిప్ అయినా సరే అంతే సంగతులు. సార్ ప్రసాద్ గారు వదిలిపెట్టి వెళ్ళిపోయారు. ఎలా వెళ్ళారు సార్ ఇక్కడ నుంచి? ఫ్రెండ్స్, బాహుబలిలో ప్రభాస్ అలా ఎక్కాడు కానీ అలా ఎక్కిన ఫీలింగ్ ఉంది ఫ్రెండ్స్. నిజంగా వ్యూ చూడండి ఒకసారి. ఇట్స్ అల్టిమేట్, అన్బిలీవబుల్, మైండ్ బ్లోయింగ్. ఫ్రెండ్స్, ఇందాక మన పైన వాటర్ పడినాయి కదా, ఆ వాటర్ అని ఇక్కడి నుంచి అనమాట వచ్చేది. ఆ కొండల్లో ఊరతాయి నీళ్లు. అంటే వర్షం పడినప్పుడు ఆ నీళ్ళన్నీ కొండల్లో ఇంకిపోయి అవన్నీ ఇలా ఫాల్స్ లాగా ఫాల్ అయ్యాయి అనమాట. వాటర్ ఎంత ఎంజాయ్ అయ్యింది. ఫ్రెండ్స్, దగ్గర దగ్గర కిందకి ఒక 1 కిలోమీటర్ లోయలాగుంది. పడ్డామంటే మొత్తం అడ్రస్ లేకుండా పోయింది, చేతులు చీతోటిని. ఇప్పుడు మనం ఇక్కడ నుంచి ఆ పక్కకి వెళ్తే ఆ వ్యూ ఎలా ఉంది చూపిస్తాను. ఇక్కడైతే వెదర్ చాలా బాగుంది, కూల్గా, మంచి గాలి, చక్కగా ఫ్రెండ్స్ అందరూ ఇలా వచ్చి చిల్ అవ్వచ్చు, ఆడుకోవచ్చు. ట్రై చేయండి, బాగుంటుంది. తాగేదానికి మంచి స్పాట్ అని చెప్పి తాగేదానికి మంచి స్పాట్ అంటే. ఇక్కడ మనకు పెద్ద ఆయన అయితే కనిపించారు. అసలు ఏంటని చెప్పి ఆయన అడిగాను. ఈ ఊరి పేరు ఏం పేరు? అసలు ఇక్కడ నీళ్ళు ఎప్పుడెప్పుడు ఉంటాయి? ఏ టైంలో ఉంటాయి? ఎప్పుడు ఉంటాయి. వాన పడితే ఇంకా జాస్తి వస్తాయి. వాన పడుతుంది ఏ నీళ్ళు వస్తుంది. ఓకే, ఇలాగే వస్తాయి వాన లేకపోతే. బాగుంది. ఈ ఊరి అంటే ఏరియా పేరు ఏం పేరు? ఇది పెసన్ వెంకటేశ్వరం. అంటే ఇక్కడ నుంచి తిరుపతి అంటే ఎక్కువ జనాలు వస్తుంటారు ఇక్కడికి? ఎప్పుడు జనాలు ఉంటారు. అదే, మీరు ఇక్కడే ఉంటారా? మేము ఊళ్ళో జీవాల కాడికి వస్తాం. అంటే మీరు ఇక్కడ ఏం చేస్తారు ఇప్పుడు ఇక్కడికి వచ్చి? జీవాల కాడికి. జీవాలంటే మేకలు తోలుకొని వచ్చారా? నా ఛానల్ సబ్స్క్రైబ్ చూపి సబ్స్క్రైబ్ యాంటీ బిగ్లీ ఫర్ యూ. చాలు, దాంట్లో బాగా కష్టపడుతున్నారు. ఓకేనా? థ్యాంక్ యూ. హగ్గిస్తావా? దా. ఓకే, థ్యాంక్ యూ.